呀呀，各位聽眾歡迎我人，閣再倒轉來檳城福建的節目，這个禮拜咧檳城福建咧就滿場，我算予幾人，一、兩、三、四、五、六、七、八、九。啊，就滿了咯！當若是滿了，聽到現場聽眾咧，若是攏欲參加來講咧，攏會使啊，佇 Skype 位寄予我一個 message 哈，Skype 位，共我講，若是人欲 join，然後袂趁接的時，共我講，按呢十人啊。若是講別當攏欲較早來咧，就欲較早，就欲 RSVP 訂位者，講訂桌，較早就無訂桌，咱食桌10個人會接爾，滿了袂食。OK，這禮拜咧，我特別，會等下一句拍字啊，滴滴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 拍字是啊，新椒，新椒，來你名，較咩好啊？好好的名，無你名就是拍字啊，拍字。嚇？你講講你你話名啥物？歡迎歡迎。啊，會使叫我潮長啊？潮長。OK，潮長歡迎。啊，學潮長，潮長你是頭一道來參我人檳城福建錄音是毋是？嗯。了，你共阮介紹一下，按怎揣著檳城福建的節目咧？哦，Google 揣著的咯。哦，Google 揣著，按怎好像揣著檳城福建 podcast 內面，你 Google 還沒揣物件？我揣物件，毋知揣袂記啊，了我揣著的。我實在可能來 randomly 啦，嚇。前面篤點啦，前面篤點篤著檳城福建。這算你運關咯。你啦，你幾時揣著？這你整？無，這這年啊，這 last 舊年 week。哦，等一禮拜呢？哦，你真正新啊！你捌聽過檳城福建的節目幾幾誒誒誒 episode 捌聽過啦？有，我有聽過。啊，所以你知按怎看按怎看啊？我人有講有笑，你無幫助。你話未你到底到到你頂到特別難，還是到到咯？還是當今少特別難個？當今咩？ Baru 到 Melbourne。哦，到 Melbourne，then 當頂到特別難是到佗一角呢？啊，佗一角，還是 island 還是啥物啊？啊，到佗一角啦，係咪愛淡啊？是佗別行啊？Bayan Lepas。哦，這去飛機點啊，較近咯。啊，對。然後啊，你揣著時，你是佇佇揣著佇佇 website 揣著，Google 會揣著，然後你去佗會聽，按怎聽檳城福建？我聽 from 那個 website 哦。對 website 聽啦，OK。我看你這個成個你有 iPhone 還是啥物？嚇，你使佇佇 iPhone 嚟聽本嘅？你 headphone，你白色 headphone 啊？你咪做咩拍字？無處長嚇，OK。處長，OK。你有聽鬼故事哦？有。刺激個鬼故事。有就刺激。好啦，南西咧先生無來話，其實都佇 travel。OK，了這是我新招啦哈，啊，處長咧，我閣介紹我的啊，另外一個新招，哇，你跋跋桌頂，好像佇跋桌頂，佇英國跋桌頂。這是飯湯，飯湯是食飯啊？我袂記名咩？白飯白飯。白飯白飯，欸，你爸名咩啊？頂到我叫你爸名咩？袂記啊。因為你爸名袂記啊？你話名？你話名？天空天空。金剛，金剛。嗯，老高昂。叫老高昂。一個有啊，我人另外一隻新招咧是啊，咱的校長阿龍介紹來的啊朋友，伊名做啊邦姐。啊，邦姐，小邦姐，頭先就叫小邦姐。哈，來來介紹，下面一隻講咩？人講邦諾埃啦。哦，邦諾埃，哦。啊，邦諾埃那是這是不介意話邦諾埃三個本名。欸，你，所以你花名到底學堂是毋是人叫你的呢？你名做啊哈菲斯還是咩叫？啊，名是叫哈菲斯咯。了，你啊哈菲斯還哪？是啊。啊是，哈菲斯番仔係番仔，欸，我都毋知，我捌我檳城福建有幾若個番仔聽講，就是講人有興趣咧，吼來參加我咱錄音參加這個幫者錄音，哈啦。了，你是按怎會講福建話咧？妹女，按呢教講福建話一句。無啦，因為古早細有時讀唐人冊咯。哦。交誠濟唐人朋友咯，畢業過後誠少講華語，所以因為蹛檳城嘛，咱這區就是講福建，就慢慢聽，慢慢學，一句一句來按呢。就學甲巴魯咯。你你學，你你厲害哦，厲害哦，人拍手。哇啦，拍手，拍手，打白魯，英國中打白魯。哇啦，拍手拍手。感謝感謝，哎呀，頭一擺來按呢一人拍手。好啦。了 OK，我問你，了你你是你是啊，毋是是毋是這个阿龍逼你聽？啊，𪜶𪜶無逼我啦，伊是講，你你特著愛過來，你特著愛過來哦。伊無逼啦，伊無講逼這字，但是伊聲是有淡薄。伊共倒機了你。啊，伊講，欸，你特著愛來，你無你無袂使袂來哦。你我就聽著有淡薄驚咯，無辦法。 Tapi 伊家己無來喎。啊，對，錯一伊叫我來，伊家己本人無佇。伊講把你趕，伊講你把你趕掉轉去，伊講。啊，伊有共我講，伊較晚起來啦。了，你你捌聽過邊个福建的的節目未呢？還是你聽你知講我人錄音，tapi 你毋捌聽過伊節目過，因為逼你來。我之前是因為朋友佇 Facebook click like 咯，聽鬼故事。哦哦，所以你捌聽過啊？有啊，有聽過鬼故事。 OK，了你會你當過到對邊兩個？啊，是，無我對邊咧北海。你細漢大漢是到到到到一個大漢？北海本啊？北海。哦。了，你去，了你讀你讀唐人冊，你讀唐人冊一年級到六年級讀唐人冊啊？幼稚園佮六年級咯。哦，了你當今叫你出去，你出去閣會講，會，你當今閣用用華語講？有啊有啊。我聽阿龍講你華語較勁嘅話。無啦，龍。Eh, mengapa tak orang tengok? Oh, saya lupa tekan tu butang. Ya Allah, tak start butang. 我袂記得 start the broadcast，袂怪人聽。我感覺無人，按怎無人空人 zero viewers because 我袂記得 let's start broadcast。哎呀。Okay, now 我 look start the broadcast。嗯嗯嗯嗯嗯，袂怪啦。Okay, sorry sorry 啊啊，這幫隻攞隻攞誒。啊，誒，嗰隻幫嗰隻幫。嗰隻幫。So，欸了哈，等陣等陣開報個新聞啫，berita terkini。等陣我開。真utama。哈，但 buletin 係咪 buletin？Buletin utama. Ni ni lah beli buletin utama. 啊，我報個新聞啫，報個新聞。報個新聞就係這個禮拜呢，毋是這個禮拜，我啊欲9月8月尾的時啊，Merdeka 的時我對邊嚟，Merdeka 的時我到檳城啦嚇。8月30號到檳城，然後就到佇檳城啊，閣去Miri，閣去哥倫布3禮拜，所以咧我來兩个老鳥的聽眾咧啊，咪做咩嘢？欸，若是攏到佇 YouTube 看，係我無你個訂，我無你個 start broadcast 嘅嚇，啊，攏把這都都都轉去彼个 regular 檳城福建來聽哈。啊，我對檳城的的時，我的兩个老聽眾山湖佮啊阿獨咧，𪜶欲 organize 一个啊 gathering 啦嚇。到底幾號啊？等我再看，9月 something 嘅9月。七號，七號。 7號是 KL 還是檳城嘅？7號是 KL 嘅。 OK，咱先 KL 先交先，9月7號的時是到佇 Mid Valley 嘅下晡，咱去食 lunch 啊。了我是 between 我去了我探去揣我的親戚嘛，所以 between 去到去 KL 佮去啊這個 Seremban 的時候，meet 人到佇啊食 lunch 七號，若是講人會來來講呢，寫起來拜六7號拜六下晡，I think 是 lunch time 一下，我到時較晚時我較報告看幾點啦嚇。Then 啊，攏會記得咯嚇，9月7號。了個另外一個日子咧是阿獨佮阿獨佮啊山湖共我 organize 的 gathering 是到佇檳城的21號，阮是拜六21號暗暝，毋知幾點過啦嚇。27號暗暝，若是講人欲到佇檳城的咧 meet up，彼檳城的咧都可能較大型，但無啦較濟人來。了人就欲穿 evening gown。伊 red carpet red carpet 啊，都欲行 red carpet。哎，叫 red carpet 其實是被單來，係被單紅色被單佇塗跤會出掉。 Rolls Royce 喎，就嚇咩？有咩？ Rolls Royce 仔喎。 Rolls Royce，無人車有人車。誒笑咯嗬，若是講咱嘅 event grand grand 啦，逐逐人坐人車來，毋知做 class gitu。按呢啦，按呢按呢，嗯，笑應成呢。笑咯笑咯，所以我會記得這兩兩日子哈，9月7號到9月21號，9月21號咧是佇檳城位，9月7號是佇 Mid Valley，啊，吉隆坡位，等佇 meet 者啦哈。所以按呢報告咧，是咱特別會記得，逐逐禮拜 from now on 咧特別歡呼啦，了我有 date 的時陣，較佇檳城學見到講咪網頁會 check out 啦哈。OK，咱欲接咧，我欸，啥物定無介紹過別个別个嘉賓個啊，了頂到來過一道了，會會會特別嘉賓咧，等個倒轉來談食菠蘿，頂到食五支的，歡迎。 Hello，大家好。嗯，cantiknya，你的 earphone 個 match 你壁。嗯，我知講咗少少，應該我哋講啲嘢困。困啊！別怪攆條笑，攆條笑，攆條笑呢。是啦，我笑，我今日笑誠誠久啊，我袂使笑，等下起來問我。我把電腦本來毋知已經早一點半啊。哦，早一點半你早呢？切，你是拜五，啊無閣拜六。 Saturday night 啊，你看伊佇睏哦，欲帶我出去哦。啊，免啊，你帶我出去嘛，無通來參邊來福建咯，有影想啊你嘛。嗯，譚食寶，我再歡迎倒轉來。感謝感謝。了我人會到佇德國的市政樓佮生格歡迎。 Hello。大家好。 Hello，生格咧，我就陪生格聽知到佇啊，聽知你講未？聽知你你無好事啊？是你到佇聽邊咧福建聽？哎呀，笑到腹肚疼，真正笑到腹肚疼。過面閣愛閣愛笑閣愛聽我，艱苦。攆掉，攆掉，了閣閣到聲啊，冚聲。你講，呼呼呼。了閣有我人到佇英國金剛英國中。 Hello，大家好，大家好。欸，你邊閣有加工，閣有臘腸雞，閣有白飯。哈，你臭豆。臭豆對。欸，你 computer 是 wireless or now？睇下是 wireless 啊，我咱去用臘腸雞誒。你不要驚，你 MacBook Air 去 show 伊人伊人到後尾就食。你問臘腸雞啦，臘腸雞來來。臘腸雞，mai ambil tu komputer。伊無一個多，你欲你欲 surround 啊？哈，去去去介哈，小王去看這講嗎？介紹者。哇，這咱成個咱成個咪 berita terkini 閣有這閣有來 representative 到佇咧英國的 CNN 哈，live from。哦，伊搞伊搞。哦。 Live from Albright。欸，等陣你每隻講看一邊，會使出哦，伊毋捌人看一邊，可能。布拉贊雞。我馬來是布拉贊雞。無無，我叫布拉贊雞每隻講看，伊邊會使看到伊，可能會全部轉落。看看卡看跤喙。看跤喙啊！啊，當嘅當嘅使哦。了白飯，嗱白白飯鬥下手人做，你白飯才夠煮食誒。啊，鬥下手條啊。啊。呀。這啥物？哦，蝦餅。這物件。蝦餅這物滾啥物？吹啥物下個吹？我知吹啥物吹？啊，吹啊啊紅菇紅菇。哇！啊，個紅菇。你紅菇料啊，伊內面係咧料。哦，咧豆啊！咧豆啊，又燜面啊。啊，無大大， pulut tatai。哦，pulut tatai。哦，pulut tatai。哇！這啥物？Kaya 呢？Kaya？嗱，老啊，是我我加噶。少女。哦，你過 kaya 啦，得嗎？是啊。這邊有開啊，這是有開。哇，好了好了，OK OK OK OK，確定確確定，我甲對來介紹啊，我袂攏聽攏逐逐項 every single dish 我欲聽。叫叫遮講介紹。人確定確定嘅事啦，到底來攏介紹 every single dish，特特你特特味物件你欲煮的 list 個了，特特行啊，無人講食茶嘛。我較濟啊，你說叫做遮講袂見啦，變做較濟啊。遮遮講遮講清紙落啦，烏腦空。油茶，油茶，油茶。啊，這是 lettuce lettuce 邊 lettuce 邊 lettuce 有伊，係你是長豆啊嘛？我那這個是咱的雞。我空杜卡啦，哦，空杜卡。啊，你我就性格愛食了，性格愛食了。老腿軟了。性格老軟。我毋知試過無後面。哇。OK，好，好啦，好啦，好啦，咱咱下穿者，下穿者啦，我看個倒轉來。了啊，我 CNN 的的這布拉贊機咧，但係穿者了，我看個倒轉來。了當今欲介紹啊啊，哎呀，這段遐。佢有摩托輪，毋知走去未？摩托輪數你愛去啊？無佇。摩托輪轉來未？啊未過。OK，了個我人的啊英國中的安迪青子歡迎。 Hello，大家好。大家好，大家好。OK，so 當今咱介紹過了啊未啊？處長、青子、淡仔啊，這个幫一個兩个。OK，當今咱欲 start 講，我學譚食寶誠實，譚食寶。啊，說咱講，咱咱食電攏是下晡時的上個，咱食啊貴，咱食貴的時候是啥3點4點啊，腹肚淡薄枵呢，你欲去食啥物件呢？我我無管幾點都是佇食的。 OK，你講講欲食咩？你睏啊，你睏啊是佇10個啊，放屎無食的咯。成個黃絲黃絲成個，放屎無食那個啊？現在我已經食到啊，有一日吼，我我睏到半暝應該是1點啊。然後我予阮食腹肚枵哦，然後我醒我袂睏了，然後就我就起來哦，然後放下來，我乖乖問我講，欸，你去佗落？我講我腹肚枵，我想揣物件食。你到底到底咩？到底英國啊？到底啊？Australia？我佇 Australia 嘛邊，特別我我 boyfriend 是佇這邊出世的，特別伊的 background 是 from Greece 啊。哦，OK OK。嗯，然後伊就講，我咧腹肚枵啊，吼，做物件咧食，哇，歡喜到欲死啊！我講，欸，閣有物件食歡喜哦。伊講我等了半點鐘，欸，按怎無芳味，無無彼个甜的聲，啥物攏無。我行去 kitchen 看了，到尾失去哦，看規盤的青，彼个菜個了啊。做晒了你食呀？係做晒了。你計未過見是毋是？伊講，無你食完咯，這是你 supper 來講，伊講莫，你莫 expect 講有肉你食。你你是是食失望咧？淡薄咯，我講，哎呀，買啦，莫食菜，當我是牛啊，我莫食菜。你若是講你若是嚇，你若是你想若是你到佇檳城來講啊，你到按呢款腹肚枵時，你你頭一項想到物件欲食啥物物件呢？滷肉粽仔啊，特別是。滷肉粽仔對。是啦，滷肉粽仔毋係結果，因為有的無的個了，就歡喜的。哦，欸，我個你我個另外一個特別嘉賓啊啊，是大本你來啊？吱吱笑，是大本歡迎。無聲哦，你？呢大杯個無聲，這無聲。哈哈哈，有有。有聲了。啊啊，四大杯，若是講你腹肚枵的時啊，你好像想著講，哎呦，我腹肚成日枵枵淡薄按呢啊，了你想著欲食啥物物件呢？ Maggi 麵。哦，Maggi 麵對，Maggi 麵你煮過了，Maggi 麵。你做大招啦。加咩加咩？蝦啦，又愛你嘛殺淡薄蝦，殺淡薄卵咯，你落去啊。哇，喲，閣蝦啊！你你卵是另外殺嘅，係到底係是規隻蝦蝦入去你的 Maggi 麵內面？摻卵佮蝦蝦落去做一個殺啦，無怪用啊。你特別卵殼嚇卵殼誒？你蝦個你？是規粒。無理由你摻卵殼食嘛對？摻殼個了落去啦，了可以殺可以食了嘛，夾出來嘛白咯。哦，但係你是另外煮啦，你麵另外煮啦，你個白，你下你不要下進去，你下你不要下進去，你啊 Maggi 麵煮會殺啊，殺你唔是你唔你另外下啦，你下嘛是麵個接你甜咯，啊，伊嘛較甜咯，會聽到。啊對。了了有陣時嘛加加咱這。加咱這麵，哎呦我愛我愛。哎呦！死到尾你下咧卵一冚一殼落去咧卵，你無洗清氣，啥物加洗個啦？加洗湯。無嘛，你都阿伯，你洗。加啲沙。你沙咧時都嘛加出來來來來，過來白嘅白嘅殼啦。哦。OK OK，so Maggi 麵 OK，你看到你個想法別項物 Maggi 麵對，特別我是若是不得要是袂袂去學物件來食是啥物 Maggi 麵，然後啊酸角加，欸等陣啊這隻好點來啊，阿阿龍，你無聲，tak ada suara，阿龍無聲。我嘛呢看出。出出阿咪阿龍衫，你破一空你衫。食出，即你鏡頭的鏡頭食手柄的鏡頭，我怎破一空？你無聲啦，阿龍無聲，無聲。我沒笑。我唔會 start。哈哈，呀呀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 ！有聲。成冷啊！有啦有啦。哈，阿龍按照你衫衫破一空。 OK，我三 Siapa rogol？十幾年 Siapa rogol？我三破咁樣，我三破咁樣，我是俾你哦來有這是大哦哦，你是年輕嘅衫呀？嗯。欸，你啊，這你朋友來咯，我人叫伊幫。我看到看到，幫嘛嚇？嚇你叫咩？無，伊我幫者，換名叫幫者。哦幫。幫者。頭一擺過來就予人幫者咧。很哎呀，邊個學見頭一道來予人吐過，卡開剛剛。啊，阿祖你學叫我幾好呢？係啦，該搞甲人拍手學伊話人。我就是咯，伊會使教咱一個物件，啊，伊會使教咱一個物件，咪得。嗯，搞啊搞啊搞啊！分享分享啦。嚇對。 sharing sharing。我問公司公司公司的，我問啊，這個市政樓誒，市政樓佮升格，咱若是腹肚枵，是欲想欲食物，尤其是佇德國的時。無，你想愛食物件啦，毋是你有趁食的物件，你想愛食的。雞飯。蝦米麵？乾撈麵。哦，乾撈麵啊，乾撈麵，你有啥搭一擔自家食？你是家食粗麵咧，還是平常的麵咧？平常的啦。哈，你有一碗細細碗的雲吞的湯的啊？啊。喲。我是噶。你有叉燒跟阿地咯頂面。是咯是咯。好 nice。你有差唔多差唔多菜心，是唔是菜心啊？咱食咧。菜心。這邊是蝦米糕？菜心啊。菜心，嗯。菜心是啊，菜心啦。白油泡，係白油泡。喲，我驚食白油泡。哇！我本是。我我自家食食濟物件咯，叉燒包。垃圾。點心，嗰種完全啦。蝦米。死老師傅。我話你食飽爾，話你。你若是你到到，你若是到佇德國的時，若是講你不得成腹肚枵淡薄，你欲食蝦米呢？會趁食著物件。無物件食的啦，這邊。你食物件食餅啊，chocolate 啊。啊，餅 cake、chocolate 餅。哦。 chocolate。餅 chocolate chocolate 餅 chocolate chocolate cake chocolate 餅 chocolate。無香無香。 Sorry。真是無香的餅。欸，你欸，彼邊的德國餅啥物無相呢？甜啊！佮咱馬來西亞餅甜啊，哦。伊伊咱真喜歡食甜甜的物件的。 sugar content 也伊的 cake 哦，cake 真正厚的，你知有真公白的，食了一塊了哦，你袂食別項物件，了飽甲了去。嗯，我不愛，我愛。我愛。我無是食咯，我是食彼个 Japanese style 的 cake 哦，哦，鬆鬆的。的，哦，light 的啊。啊，了你食了，你閣會食別項物件嗎？But this one 哦，伊的 cake 哦，真正厚的，你食了哦，飽了，後面袂食。你食袂落了，嚇。所以我無 suka 咯，這邊嘅 cake。你睇邊較少食，上講咱愛食 snack 啊物啊，咱食點心的啦吼，是較濟是食甜的物件啦，然之後食鹹的物件。因會使，因會使過去街路邊彼邊買彼个啊啦 sausage ，sausage grill 的嘛，grill sausage。哦哦。你識啦，伊是。食肉條啦，有時就佇德國。你是。閣有 fries 啊，French fries。哇！哎喲，若是我去德國咧，我就是300磅咧。啊！我較貴啊！我識拉拉物件。喲，我是較特特只食你 cake 啊，伊 fries 啊，伊我對來是變 balloon 去。或者都真係個人食嘅包。個辦機啊，你講？伊伊 French fries 哦，伊予你一抹彼個 mayonnaise on top 的。哈！我 suka，我逐擺先是。嗯。伊 mayonnaise 啊，冚嘅了，伊 fries on top 冚嘅了。唔 sedap，我袂，我袂。加個加彼 mustard 落去啊。啊！哎呦，加我成日 suka 係 mustard 落去食。啊，mustard mustard and mayo。大媽是唔是？大媽是唔是？後條講者講咩物件？本來嘅人食嘅包。喲，這是唔是外包誒？外包誒。嚇！我搞。裏邊食。哇！我想白到你啲泥沙，我想你啲喺林廳嗰時，你包咖啦落去林廳入面那個夾起來食。欸，我問啦，就是咱，就是咱毋知啥物是林廳，起手，就是咱毋知啥物是林廳。林廳是啥物？就是就是是，就是問，就這樣啊。你是這哦，你是我毋知，我毋知。哦，你毋知。我毋知，我無到你。你過時哦。哈。啦，你講一話，我攏嘛會知。嗱，OK，context 真係我時，哎喲，我係衫，我係衫，我係當衫淡薄，伊食淡薄會食會食，因為我俾佢係林廳嚟，去伊看。哦，哦，你是哦，你。藍藍色嘅藥水啊！我用過本啊，阿 B 我毋知屬於伊藍色嘅。我想到你講食物件。我講食物會使關心你食看。啊，這個啊啊啊，處長毋是處長，彼个啊幫者幫者，你知？但我講林聽時你知沒有？聽無？聽無啊？林聽 OK。林聽，但我我講林聽時你你知啥物啊？啊是特別。啊，我知，是，但我你講是。番仔叫咩？番仔話叫咩啊？番仔話叫咩？叫 Nila。 Nila。啊，N I L A。 N I 哦，Nila Nila biru 啊。 Nila biru。喲，不打時我嚟頂到落真是特別風好咪，對。Eh, sentuh macam mana cakap ni? Sentuh. 有邊啦？哎呦，點鐘我就燒啊，50塊。哎呦，50塊。我這我今日我你五十塊。笨啊！7個月半50塊，袂使袂使袂使，我人講，我係本來學見是無鐳，馬上換 currency 是咧7個月半，貴 currency。用燒的。哈哈，對。然之後 PayPal 咧，然之後 PayPal 還是 bakar。就是 PayPal 是 bakar。OK，咁每到對研究中，讓啊研究中若是你到厝，你想到腹肚枵時，你欲食咩？你是去食咩來食？我本食 Maggi 麵，特別這邊英國啦，我有啥物？我較 suka 食鹹的物件，你知啦。哈。糜，你煮雞糜，特別？有我鋪鋪羅蒂，鋪羅蒂食甲食媽咪。媽哦。特別我若是有糜，是我較較 suka 食糜，我有雞糜啦，阿伯糜啦。你家己煮便便啊？啊，我逐擺燒佇成都的。你食媽咪是你有抹一個牛油到頂面先啦，較抹媽咪啊？有，我倒尾有伊个牛油的，我做予伊較腍啊。係咯，對對對，你特別係你倒搖搖熱熱咧時，所以伊個牛油牛油搖搖咧時淡淡時，你較抹媽咪落去搖。哈哈啦。啊無啊無媽咪歹抹嘛，媽咪呢按呢結一個，哇，這個是。 Lettuce 來啦，lettuce 來，欲食較油炸的啦。哦，欲包油炸。這個是啥物 size？這是 double D。啊，double D。 double D 了啊，這不拉張雞，你不拉張雞？嗯，我。嗯，你腹肚枵時想食咩？我腹肚枵的時啊，我 suka 食。 Belacan 雞。你 suka 食 belacan 雞？無啦，食食技巧。我看你，我看你，看定我會問你的小弟，啊，啊你阿伯飯看看，伊伊伊見食物，because 伊搞煮的時啊，若是講伊想食時，佢叫煮看。你每時你每時你有做便便的，還是你會希望的會會兩項兩項，你希望欲食，了個啊是是你你有通食的物件。哦，有通食是餅爾，鹹餅。希望的閣有有有亂煮我物件。我暑假咧，我會想著食物件，我無暑假食喙焦的。哦，無是講食喙焦物件，你不拉層雞咧？拉層雞毋是鹹啊？你喙嘛焦。嗯啊，了我我無我暑假食較淡的物件，啊有有有湯的物件。啊有湯。了無，你說講若是咱去，若是你住佇檳城啦，咱兩人若住佇檳城了，你腹肚枵啊，欲啊，下晡四點幾時腹肚淡薄枵枵，欲去食啥物物件呢？啊，粿條湯。哇，四點是去巴當 brown 咯，食食嗯，啥物啊？釀豆腐。啊，釀豆腐。無無伊伊個薄餅薄餅。哎喲！無啊，板麵。我板麵張卡呀，張卡呀。攏知毋知彼個板麵張卡的板麵？我袂記條名，攏知毋知？我係你不記。不記就不記就不會。哈！我欲去你知道？嗯。你無去過咩？我無去過，我欲去啊，知道？好咯，對來是我帶去啊。哈！我看著到我到到 Australia 時，我看著一個啊，有一個有一個 Australian 來 visit，這個是伊寶是檳城的人啊，你是去張卡去食哦。我看我見食，我毋捌去過。伊真好食是啊。欸，反正攏對，等陣，攏欲對外招招，若是講我毋知予人無得可能，攏對外招招，攏欲對外招招呢，到底 at John Ong 會對外招招啦。若是我對去檳城時啊，我佇佗會食物件，我對啦，人來揣我則一食。欸，你我無我無無咩 plan 啊？這真 official 一個 meeting 到底檳城的嘛，所以若是我出去好食物件先，咱才對我哈 at John Ong。處長我在拍字啊，出去拍字，唔是我，唔是我。怎拍字？摩多零。我我我我開始。 OK，了啊，他們每直接問每個。檳城啊啊，拉張機你講檳城我我都無每個，摩多零都無每個。等陣等陣，摩多零真都無變。啊，可能我面個我無穿衫。不要緊啊，那個 sexy。喲，我驚個你，我唔是驚 sexy 啊。 OK，你這食咩？你欲食咩？你到到檳城買啊？我無到檳城，我到啊打位加我盧那時候，了我腹肚枵，點聲是我第一想食就是燒肉了啦。哦，喲，我本愛油油的燒肉，叉燒啊，了伊邊啊淡薄半烏，了哎喲，嗯，garing garing 呢，一咬落去油轉出來都佇喙咧啊。了後第重要是愛配茶。哦，伊配茶甲邊咧一粒嚇。啊，對，你你看著我 share 一個 link 哦，彼邊專食茶的所在，了有通食正水壺物個，了無講誠貴的。等陣我看，OK redirecting。人的 blog 來。哦，這是這是檳城啊。哈，伊按呢檳城的，伊 border 佮檳城了喂。檳城佮大啊。檳城佮古林彼邊區的，馬江布布彼邊的。哦，媠啦。啊，媠啊！伊這第一所在媠啊。特別，等陣我我未開呢，我 computer 真慢。我看到淡薄，了啊，咱們去下面。Studio on Thursday, Alon was asking whether it was the one. 啊啊！阿龍，我看到你 conversation 頭，你共我講嘅。 Yeah。我直接共你講嘅咯。嚇。了，OK 了，啊，OK 燒肉，我們燒肉叉燒，我們見食咯。誒，檳城攏想著佗位厝厝了彼个七條路，我萬山的，我我頂到往頂到欲去食。誒，阿龍頂到你共我去哦？有嘛？嗬？娃娃啦。你共維維娃娃毋是啊？阿龍共維維娃娃。得嚟。咱去七條路萬山食彼个燒肉，你袂記啊？哦哦哦，燒肉啊，你翕你翕 video 的嗎？哈。喲。我見食咯，燒肉。OK，啊，彼个彼个燒肉是檳檳城第有食的嗎？哦呀，我攏閣別位別位介紹。你你你食過鴨鴨飯哦？鴨飯啊，佗一個？愛淡的。無啊，我欲 try，得嚟。伊是半半暝鴨飯的。哦，我知啊啦。欸，我食食就是講在是英國中啊。你個幫咩㗎？有誒，你欲暗暝啊，10點幾開始食。哦，伊是11點才開來哈。欸，我愛 lucky 哎喲，欸，真好食，我就是個食。 lucky 愛擔的人。愛啊，就是愛擔的人。拉真機愛擔人嘛，大清潔刷卡。啊，伊賣賣賣50幾年的，真好食。哎喲，我愛哦，我 lucky 啊，我阿免這個啊，阿龍 lucky。好，好，lucky lucky。我共你講，啊，Jordan，若是你欲 invest 淡薄的話啦，if 你甘開鐳的話啦，檳城有一間食娘惹食的吼，真正真正真正真好食。佗位 Straits 街啊？無，毋是毋是，伊佇 Northern Street。 Northern Street，Northern Street 是二條路，二條路。欸，咱去啦，做咩事？做咩事欲 invest 遮貴啊？伊較貴，伊無便宜，伊貴，但是伊物件真正好食的。你食了你特倒倒轉來。我愛我愛我愛。伊 tapi 伊袂伊袂講貴到誠過分的，是講阮四個人啦，我共我頭家買食嘛，四個人阮開個150塊個，無講真正真正貴的。OK 啦。四人100塊，一人是幾鐳？一人是。一人個40幾塊個，40塊個，30幾40塊個。啊，E N E N O 的 buffet 是幾鐳？35塊就是。 OK，較貴過 E N O 個淡薄啦。無，E N E N O 無，E N O 才是70幾塊，70幾。70幾。哦，70幾哦，較便宜過啦吼。幾塊啊？E N O 80幾啊，若是暗暝，80幾 plus plus 啊。哦。 Tapi 彼個娘惹食咧，阿轉你特著愛食的。 OK OK，你欸你叫番胡啊，對彼時。哈哈哈哈。二條路的娘惹食啊。OK，我帶我媽去。哈，你帶你媽去，欸，你 booking 的，這是 reserve only 呢。咩哈？你個伊無 walk in 的，誠少 walk in 的，無 walk in 的。了你你你做咩就早 reserve？我共你 reserve 了，對啊，我共你拍電話啦，袂緊的。我捌伊。 OK，咱做一去啦呢。啊，咱啊都做一去啦，你予鐳嗎？係係咪我請你袂緊？OK。落排幾下啦，Burma Road 誒，Burma Road junction 誒，毋是。彼个 restaurant 是啥物名啊？啊，Little Little Kitchen at Nyonya。 Little Kitchen at Nyonya。 at Nyonya，OK。哇哦！真正真正好食。 Little Kitchen at Nyonya，欸，你咪快拍拍廣告特別 discount 啫。欸，then 啊，還有 nasi ulam，nasi ulam。Nasi ulam 啊，你睇食 nasi ulam 無？伊講我聽，你攏頂次食是食啥物菜？啊，阿龍，啥物嘢？頂次攏去食是食啥物菜？叫啥物菜？我食咖啡蛋雞，啊了食彼個鹹菜鴨湯，哈，了啊，閣有彼個伊有食一個白帶的物件誠好食的。喲，我無物曉叫，我無物曉叫，伊個伊顧咧糊的烏冬啊，啊烏那是烏冬烏冬啥物物件，我袂記名個啦，tapi 誠好食。 Asam pedas。哈，有有有，有彼個啊 asam pedas 嘛有。喲好了。欸，頂當時我會叫一個 restaurant 叫做毋知到底佗一位，本是我咧鋪嗰邊的啊，叫做娘惹係一個 restaurant。娘娘惹嘟。娘惹嘟是啥物？嘟啥物啊？嘟啥物？娘惹 house。嘟娘 breeze。嚇？娘惹講嘟娘 breeze，breeze 係風啊，海風啊。哦，是咩？毋是啊，是咩？Last time 真正久的時我我的年代時，我細漢時啊。欸，我毋知啊，彼個是70年前事啊。我成你羅龍家路啊，邊個位？我彼個嗯。欸，hello hello，你看，hello hello，你看人 screen，這個是 Little Nyonya Northern Street 的。我看看咧，佗位？看我人的 screen。你無 share？你無 share screen？share screen 啊？share 了嘛？無。無啊。咩叫少年機教你？咩叫少年機教你？少年機。我哋在 full screen 嘅。啊啊，OK，對來咗嗱。哦哦哦哦哦。哈哈，對咯對咯，對，這間這間這間對咯。哇，水啊！伊個伊個。真水啊！你看。嗯，這間對對對對，這間哦。哇，古色古香。是鐳做的是無？哈？這是用這是鐳做的是無？無，伊家己厝來。我家己厝來做緊的水啊嘛。哇，老爸。伊無，伊毋是做緊。哇！真正真正。伊滷肉，因為伊有遮濟番仔來食，所以伊滷肉有 non 哈有 halal 的，就是雞肉的滷肉，誠好食。哦。了閣有豆油肉啊？嗯，有有有。我傍晚個水啊。攞這是咩嚟？這魚啊，阿侄咧魚，阿侄魚，阿侄正魚，正魚。伊伊毋是大菜，伊是細菜的，所以你你點菜了吼，這家淡薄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 。拉麵拉麵啊！這間真正真好食，這間是我一世人食娘娘食內面第好食的一間誒。哦，欸，這啥物？波波喳喳，波波喳喳。崩啊崩啊崩啊！崩啊崩啊！崩啊！崩啊！我不得了了。崩啊！哇，一個迄個。欸，這個個係水這個呀。嗯。應該記出來，大大幾十幾年巴掌啊！直接去食巴掌，我都靈啊！嚇！有咯。欸，攏當今是差唔多欲肉粽的誒 season 咧吼。無無無，你清明了呢？了我有清明是有八肉粽，所以當今食出頭就買肉粽。喲，個鬼！哎呦！我個用燈，那個這是燈的啊，燈位啊。哦，這是啥物啊？嗯，一電罐電罐，這是有水的，古早的。哦，這是叫啥物粿啊？我未記啊，這叫做嗯，你這叫咩粿？樹樹的名咩粿？毋是粿大欖啦，粿。粿啥物？粿啥物啊？這叫粿餅家，係毋是？粿粿餅家。啊。粿餅家。啊。欸，兩是兩種的粿餅家，一種是樹樹粿，一種是。我這裡是粿大欖，做粿大欖。啊，這粿大欖。我冇看到 industrial 咧啊，industrial。哇，mass production 喎。這是 industrial 啊，這是看伊 website 較了 professional 的。好啦。嗯。看伊。欸，我袂，會使會使會使帶 camera crew 去。哇啦！哦哦，我記得，這迄個塗豆豆頂頂面咁鹹的是物叫咩啊？我知。哦，這 roti 來。這是 roti，你這 roti 溫頭係啊？你啥物來？你是 Bengali roti。我那 roti 溫頭啊，你講咩？你食你食到頂面頭呢？是啥物頭啥物？啊，你是伊人叫伊 Bengali roti，Bengali roti 伊係 margarine 係係 peanut butter 了係係伊個塗豆的。哦。伊叫做台灣哦。粿啊，粿麵啊。粿個水。可以蝦餃，蝦餃。毋是蝦餃來啊，這是菜粿來頂。我我看這個蝦餃。菜粿來頂，欸，攏是佮食食，攏攏是佮食菜粿啊，韭菜啊，是膀胱的。韭菜。韭菜。我們是佮食韭菜。膀胱的。我本暑假啦。我個學個學個 food 啊。欸，我欲我欲問一個吼，我欲我欲問一個啊，死啊，上一人我袂記得，幫一下幫一下。Since 你你若是參的朋友，你你有感覺到這物件有影響到，啥唐人的朋友影響到你揀這物件？無啊，因為艱苦食數，食哇，欸，你你回教數？啊？欸，你是回教數艱苦艱苦食唐人煮的物件？有時攏就是伊樣你去食無合攏 halal 的物件都無無去參樣，像較錢無招啊。哦。 Because most 啊。你較看，你你你有啥個有啥物物件？所以你聽你朋友逐逐擺講咧，你說哦，別他們去揣 halal version 的有無？啊，有啊，哈，就就有啊。啥物物件咧？想到啥物物件是？你想，哎呀，我揣 halal version 來食。我是之前因為到王爺食這時，我看到叉燒是 non halal，叉燒是 halal 咧，叉燒是 halal 咧。哦，你有 try 哦？因為伊是這，伊有這數嘛。哈，對。啊，特別因為聽到叉燒這兩個字，印象中就是豬肉，無啥物加。哦。大一點，大一點頭先看伊咧。你你你玩啦啦啦，你你啊，你本都哈，你本都是伊是食這，你冇啥？伊個 image 才掉到你頭腦有影是，對。啊，就是因為主持人看看到聽到叉燒就是佮豬有關係的嘛。了，若是講你有食有食阿個啥個炒粿條麵咧？有啊，有，雲南正樣炒粿條叫淡淡是哦。淡淡的炒粿條。啊，淡淡放放彼鹹的啊。哈。粿條粿。咱看過有淡淡啊。粿條粿。有粿條粿。啊，粿條粿，粿條粿是大嗎？粿條粿是大，炒粿條。頭佬真奇怪，樣炒粿條就是淡的，了樣 goreng 粿條是淡的，了兩个意思炒佮 goreng 是相的。啊對，特別若是你去馬來馬來店就有相哦，炒粿條是淡的，粿條 goreng 就是淡。哦，伊 original。啊。了了有的樣叫咩啊咩啊粿條咩啊啊粿條板子，鹽水。粿條板子。那是之前鹽水。啊，因為伊淡嘛，了伊無講，因為你講湯是規碗湯嘛，了伊板子咯，了伊鹽淡薄咯。我攝攝應該是粿條巴沙上 version 啦。啊，上 version 的，了伊閣一個是用炒的哦，用的蝦無白卡的。啊對。啊，規尾規尾炒的。嗯。粿條板子咪是上個哎呀，上個三番茄咯。係咯，那邊咧。我是個食本差不多啦，差不多。頂住頂住，我甲啊，這個啊，是特別講的還是名名？講我你叫我講特別特，這之成嗰邊出來名咩起啊？伊名做咩？陳仲木啊，陳仲木啊，陳仲木啊，阿良阿良嚇對阿良阿良，一個淡薄淡薄啊，粿條巴沙，然後啊啊，殺斷去啊！這間咱個雲南的朋友。哦。但可能個等陣對來我欲問看，伊欲食，伊我欲問看，伊想食的彼 snack 是啥物物件？尤其是伊是伊雲南嘛，所以伊食的物件敢無咩，人淡薄無相，所以欲問看。彼對來是啊，共我講，彼對來是，啊，當佢欲問青子，青子食咩？我我的 freezer 逐擺有誠濟物件的。哈。我買彼个 frozen 的燒賣啊，哦，就是上都要夾出來來 defrost 了 steam 伊，啊無我食肉乾，哦，肉乾嘛是有的。咱若是有影，我較濟是食鹹的啦。哈。我食我食阿炸咧，阿炸蛙啊，食配 cheese。配咩？cheese cheese。哦，係咪你去食？毋是 slice cheese 哦，我買咧 cheese 啊，一塊一塊了，家己切，into cube 了，食配阿炸蛙。阿炸蛙是是彼个平時娘娘阿炸按呢？啊，水滴水滴哈，水滴水滴啦哈。嗯，了啊無我食 muruku 啊，也是有。喲，muruku 我愛，真久無食啊 muruku。啊，muruku 美國我食蝦餅。等我寫起來 muruku。欸，閣有彼個，閣一種彼個是啥物菇啊？毋是 muruku，彼個 muruku 是彼個彼個garing garing 的嘛對？muruku garing garing 的。 Muruku 是彼個散散一條一條的。哈，無，豆的是叫。叫咩啊？圓圓豆圓圓胖胖的。 Vade。 Vade vade。是 vade 咩？啊，vade。伊內面有時係就擺不溶的咋，伊那胖胖豆一粒。哈。哦，彼個。欸，vade 有兩款的，一個是啊圓圓胖胖的，有閣閣一個 type 是像啊 donut 有一個空內面的，彼個咱會上班咧。喲，佗落會通食哈，邊來？格林阿達。叫叫我知啦，可能我毋知。我我要。格林，生咖個愛啊！當家哦。哎喲，可憐啊，生咖我你聽了你是流汗。是咯。欸，變金皮啊，巴魯。欸，我共你講啊，你你若是轉來啊，你會買咧阿吉諾摩多的 frozen 的燒賣的。啊？阿吉諾摩多有做燒賣啊，frozen 的咋？哦。對，沒事，你食，你食。攏做咩？攏咩？亂那邊做咩？攏？我邊食咩？欸欸，八杯八杯。我我啲做咧三百啊，三百三百拉贊啊！哇！哦，哎喲！喂！咁多多，買地方嚟食嘅啊！八杯八杯八杯，我問你，買走個八杯八杯，我問你，你我問你，若是你你腹肚枵啦，你到厝到英國你𠢕煮嘛？你欲想欲變物件來食，你想到底英國是你欲腹肚枵淡薄枵，欲去煮物件，你是較濟煮按怎物件來食？炒咯。炒咩？炒麵咯，炒個大大盤、大大碗我就食咯。哦，你食個了，食個了。食個了啦，一個人食食兩三包啊。那若是你到檳城，若是你到檳城，你欲出去個好食，你是自家食啥物物件咧？出去食是自家食蝦米啊？我是食板麵啊？啊，食板麵咧，啊無咧是大份咯，我就食咧。大大份就食啦，本來就歹揣大份的物件呀，你大大。我我我夠食，我食緊枵的。哦，係啦，我頂到細漢時，我共你按呢回事是嘛想，我一頭 order 三項四項。我我食緊枵，我食會我就枵咧，我我袂當的。你搞搞大漢啦，搞大漢，OK，記住。拜。啊，我問啊，處長嘅是處長。處長，你見食咩物件？若是你腹肚枵時，到佇墨爾本，你是袂袂想食啥物物件啊？無通食，乜會使？無通食，我也有食 roti 啊，食飯咯，就是食飯啊。了，你你到厝時呢？細細到佇檳城嘅時呢？檳城嘅時候，想去食雲吞麵。哦，雲吞麵，我食久無食雲吞麵不啦。但但淡嘅這邊通食香港嘅，特別無咩上嘅。我不是較食咧。食大的。啊，我是較食欸大啊！香港有做乾撈的的雲吞麵哦，香港。啊是啊是馬來西亞的 creation 來。有香港的有食乾撈麵，我捌食著。好食啊！撈麵啊！撈撈麵。好食啊！有有，共人的像哦。伊麵的 texture 好食，好好好。 Q Q。伊樣袂曉嚼的。伊料甜甜的料嚇，樣較濟鹹鹹的啊。特別用鴨的的油。哦，鴨汁。伊攏伊攏做燒鴨的時，滴出來啦。特別 Q 油啊，特別 Q 油。哦。那也 straw 數油。然後啊，處處長，處長你講你到底本來是你食緊食篤篤麵。雲吞麵。人就是講雲吞麵，就是講篤篤麵，就是講篤篤麵起手。OK，人講雲吞麵，就是講篤篤麵，人起手。人叫篤篤麵，還是叫雲吞麵，還是叫 OK OK，這阿龍阿龍青子我啊啊英國中，佮來陣見講篤篤麵，我們講篤篤麵喎。篤篤麵成是看過。邊啲是人講雲吞麵啊嘛？人講人老的是不是？對，啊對，你講較老的人，淡薄叫篤篤麵的。 John 啊 John，哦，等陣大兵人我是大輩們講篤篤麵，就是摩托輪。我講摩托輪哈，講我叫乾撈麵。哦，乾撈麵哈，乾撈麵我冇冇聽過。乾撈麵。邊啲北海較濟叫雲吞麵啊嘛？你看你叫雲吞麵嚇，I think 其實少來人個叫雲吞麵嚇，你毋知講的雲吞麵到底是淡的還是淡的？若是你講叫乾撈麵，就是絕對是淡的啊。無，我講雲吞麵就絕對是淡的嘛，毋是咩？那湯的咧？你就講我愛食的雲吞麵哦。真的？咩物件？檳城有雞絲麵哦。有有有有，頂次我捌問了，你會叫到底 Federal 的，是 Federal 啊，到底你我你巴當波羅的，你戲台啊邊後背有一單，有一間，伊是一間厝呢邊。哦，是啊。雞絲咯。雞絲麵了，就是講。啊，是是。喲，我是較食。菜啦，係雞絲呢。無聊咯，下邊你巴打來檳城是 try。了，我食超快的叫雞絲麵是哦，阿姨啊，你剁一支腿來。啥？剁一支腿啥意思？食哦，啊你腿坐過麵哦。哦，我是我是較食河粉的喎，我較食雞絲麵是我幾係河粉的。哦，誒河粉，河粉是咩？雞絲河粉。河粉是大板。哦，雞絲河粉。啊，大板對。誒，等陣，嗰是叫大板。咱講篤篤麵嚇，但係咱叫，哦，我叫大板啊，大板。我那你知你知漢怎會叫篤篤麵啊？因為樣白，較老的。伊個碗樣到底伊攤，伊有一個碗咧，伊舉伊個咧物件該割頭姜，篤篤篤伊咧叫伊頭姜啊，伊頭姜，伊舉一支手咧頭姜佮伊個碗後尾硬一磕一磕一剁剁剁剁按呢到底打。我捌我捌看過啊，我我是伊大電頭有啲就是啊，我我捌看過人看過到底，但就門仔時有行的車，阮成日剁剁少啦。卡卡卡按呢叫，但他們阿妹呢？食篤篤麵，暑假食啊，按怎 order 啦？你看你個 order 篤篤麵是按怎 order？來咱予處長 order，你你 order 是 regular 的呢，平常的，還是你特別加重加細的啥物？無 regular 啊。 OK。雞麵哦，可能。雞麵啊，拄兩單的麵啦，拄單麵，是雲吞的麵。雲雲雲。然後阿青子呢？我逐擺叫伊係咖喱係雞舌、雞髀、叉燒。啊！哇！你一嘅你又嘅咧，幾幾箍你食你對，得得麵幾箍？兩包做一包。無無無，麵較少，料較濟。哦。麵一包，料兩包。食一麵就好了啦，免食一麵啦。伊麵毋是特掉伊就大粒咩咩？伊麵一粒一碗爾嘛。雲吞麵咧淋咖喱水落去嘅。啊，這是 KL 啦。哦。無好料的咯。我捌食過，我捌食過。雲吞麵特別有湯嘅，嘛，哪會使係咖喱嘅？有咖喱雲吞有，然後食的咖喱干撈麵，然後食的。咖喱干撈麵好料，袂曉。好料 OK，好好，你莫莫多零咧，攞人走 order。得得麵，啊，嘅乾撈麵。啊，我 order 乾撈麵啊，啊，加料特別第重要愛加就是白油泡。哈，夠我想，夠我想，夠我想，夠。搞搞，氹只寶乜想啊？無白油泡啊！甲你講，你毋是乾撈麵啊啦！甲你講，你是哦。我食唔完，甲你講。我特別我看安迪包的時，我講啊安迪雲吞麵一包，咧伊做到我的時候，我就愛看了伊，我講啊啊係個一點半，這包的泡係個一點半。咧又雲吞時講啊，這本係加兩粒予我，叉燒是啊，這個係加兩片予我，咁咯。咧安迪講，安迪頭家講，啊你做啥家講，加了加就對啊嘛，伊講。你你欲剁掉伊後，講講嘅。嚇！我真真。我們是個食，我們是個食白油泡。你攏欲叫麵是平常的雲吞麵麵的啦，刀刀麵麵。雲吞麵。我叫是叫一粒半咯。哦，粒半。講起乾撈麵啊，我我我誒，我我吉打我吉打邊的老所在食，按呢物件啊。啊，普通呢，咱佇賣。咱咱佇買食，咱去食乾撈麵一盤第一九2箍7、2箍8按呢嘛，了檳榔講3箍嘛，了若加加一碗呢，我看檳榔第一九欲4箍，抑是4箍2按呢了。了我彼邊的無加是6箍8，踅啦一碗，了兩碗的呢愛5箍。啊，這麼貴啊！你記得？哈，貴有5箍，我是欲想講哈，我是對來我的。厝是阿羅斯，毋是哥羅倫坡，出菜哦，愛五箍啊！剁都好難剁。啊！倒落有咧番起，倒落有咧番起啊！咱這邊啊，ordinary 的一粒一一粒的麵就5箍了，若是加料來起到8箍9箍。哇！哇，這金啊！哇！係成個咱家己買雲吞，家己叫導遊係照正食嘛，差不多是啊。哎喲！北海較便宜啊！北海較便宜著，北海少過4箍，若是兩碗。欸，毋是貴，頂到我食雲吞麵無你個箍二呢，8半。欸，你導遊記得講數擺講啊！有影，我食是8半爾欸，8半我是加了箍二。我食8半了咯，就內頂啊，我學內頂幾年啊，內頂一箍無1991年的時啊，我食是。8半咧，8半咧。好啦，無啦，80幾年時8半。我毋捌聽8半的啦。我人一擔陳中文啊，一擔6半爾。陳中文啊，一擔6半爾，我會講食，我會講，我人叫伊長壽麵的，我講食甲真正老啊。欸，伊逐伊逐逐暗暝阮叫我去買予伊食，所以我逐逐暗暝就欲行去買予伊6半爾伊的麵。然後伊起價起，伊哦，我講你食好食啥物啊？伊有伊的刀刀麵是袂曉過啦，伊是伊不管食好食，特別伊的伊的伊的雞，伊若是雞肚跤呢。哇！伊肚跤，伊肚跤，伊是按呢殺嘅去白白呢，去殺呢，殺甲軟軟啊！是啊，你溫三擺食啊，好了哦。特別特別毋是6半啊，你哇咩聲來的？毋是6半啊，你較濟鐳。對啊。OK，然後閣一隻刀刀麵，到阿阿龍，按怎 order 你刀刀麵？阿龍，我看到你較喙。毋是我較喙啊！是我較喙咩？是咩？嚇！阿老你看，阿老你按照阿老你卡吹。阿咪，按照阿老你得到未？到到到到物件，你第好食的是，我第一個食的是佇古關東彼邊的，伊的肉油婆真正濟。因為我愛你坐我去，我坐我去。伊係真濟肉油婆的。伊好坐我去，坐我去，古關東是到落我袂記啊。Chulia Street。 Chulia Street 是到到落，我到落我嚟 landmark。我都在 Odeon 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 Cinema。哦，Odeon 對面啊，你馬達了對面啊。啊，我就講你老一排，咱會記 Odeon。 Odeon Odeon 咧。 Odeon 是唔是 Odeon 是唔是講對面那邊路為只坐咧 backpacker 上大面？哈，對對對對，就一條路咯，一條路。啊，南西來喎，南西到底火車位啊？南西來喎。夠了啊伊。啊，那是南西來。啊，南西，南西你到底倒落來搶我啦？啊！哇，你佇倒咯？南西紅到未？我佇 Zurich，我紅。南西紅，南西紅，南西紅有講福建話。欸，吉達人啊？哦，吉達人啊，吉達人，等陣問看人，人叫 order 篤篤麵是按怎 order？篤篤麵哦，篤篤麵，篤篤雲吞麵，乾撈麵。阮是叫百萬麵。雲吞麵就我來。你有加料啊沒有？加雲吞，啊你驚？你個驚？你到底？嗱，我無我係 train delay。哦，hello，我係 transit。 Hello，hello，hello。啊，我係 transit 本 delay 嘛，所以 delay 點鐘咯。哦哦，你我是看，我是講你有 sign up 嗎？哦。對。等等，講乜嘢吧咯？我哋講不多有時係食麵咯，食食食點心食啊，食啉食茶啊，下晡是4點幾啊，不多有你欲食麵。特別呢？ Maggi 麵。嗰時 Maggi 麵，但我是講 Maggi 麵碗啊。我啦，人食 Maggi 麵啦，特別食上這。哦，四大杯，四大杯。欸，我袂時了咯，我逐日只只我食過一禮拜食四次，我袂時。哦，按呢好啦。你別管你邊呢？你食那些，你邊別管你笑臉。伊是袂臭呢？啊？啊！伊是袂臭，會鬼係大漢面嘛，食大漢面嘅。咦，我本愛，我本愛。好屌啲啊，好屌。好屌啲。好屌啲，hello。今日真正濟人，今日閣食濟新椒個。對。了，OK，了。新椒啊。那樹長咯，淡仔斷去了會這個啊，幫幫者，幫者。嗯，特別摸大啊人。我英國中我哋緣投去。啊，頂到是只歹看咩？我冇緣投。啊，你緣投去。頂到只歹看啊，當叫緣投去啊，講。好咯，好咯。欸，無我，John John 我閣有一韓國，我會記得我細漢的時，我的媽會講阿媽。伊人蹛去 College Avenue 的，了差不多下晡的時候，到了伊個老人去睏啊，了伊個媽佚佗佇外面，了差不多4點的時啊，有一個人搭搭一個老阿伯搭 motorbike 來，伊 College Avenue 彼邊去賣 rojak 啊，伊個 rojak 較好食一個啊，了你都你加係番椒啊，伊係山藥豬啦，伊係伊個nutmeg 叫啥物 nutmeg？老ហើ。老老哈哈，然後皮，然後哎呦，梗係好食，這個我會記啊。然後你伊伊包啊，用紙包啊，內面的紙有香蕉香蕉葉哈，然後你用一個牙籤是啥物？啊，莉莉啦，莉莉，莉莉莉來對伊來食，哎呀，哎呦，人食個呢爽的，買兩三包共伊的。哦，一定到伊包個毋是 plastic 啊，伊伊紙紙成個棍的嚇。伊用舊的報紙，折起來做成個一個棍的呢，然後內面伊出伊個番椒，毋是，香蕉，香蕉香蕉。欸，你這頂當我食，哈，這不是古早來講這，人食的時候，你若是吐傷幾件啊，吐甲破時，還閣流出來，你吐過伊個紙啊，伊個葉佮伊紙的時候，你還閣滴滴滴滴出來個。無無，人調滴做的，你食甲了伊個料了了的時，你欲掃伊個哦，伊個下鍋下鍋佮伊番椒啊，你拄一個空佇下底伊個鍋那了掃掃掃，因為掃的報紙。哦，嚇，攏無插樣是囡仔呢。係啦係啦，誒我是講咯，當我我對時我我寫平平咧，我俾佢食 rojak 滿啊，特別係因為。我呀。阿陣都食爪麵啊。爪哇麵啊，爪哇麵我暑假食，特別頂到我食小食吼，食食淡薄淡薄，成就辣起啊，無咩想愛食。你講下你暑假食爪哇麵，到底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 當下食？嗯，我暑假食爪哇麵，我暑假食狗嘢時候，彼個佇紅光間賣彼個濟爪哇麵。哦。所以我毋知啦，北海北海誠出名狗嘢爪哇麵。哦，你爪哇麵，啥物物件好食？欸，是啥物？伊sauce 啥物滴滴水水的哈？甜甜哦，甜甜我是較食伊餅，爪哇麵第要緊是餅。哦。嗯。伊是啥物蝦煎的哈了？哈，蝦餅。哦，咖喱咖喱啊！餅有蝦煎，了要緊土豆愛瓜椒，了水甘嘅。啊，水甘對。結啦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 ！然後我捌去，大家有哪會食爪哇麵哦？了我講阿姨，啊，伊收了，阿姨我愛土豆茶，伊土豆我講伊下夠無夠，下夠無夠，伊講欲夾規桶下我邊啊！了伊講，我我阿姨歹勢哦，伊講無緊，要緊愛食了爾，伊講。哇！你無問題啦，你。我無問題啊，我食少少了，我目仔後日去 people 數。小做。小做。啊，你，you know 啊，爪哇麵咱這邊馬來西亞，逐人愛食。我頂擺我去印度尼西亞去雅加達，我欲去揣爪哇麵，無人知啥物是爪哇麵，人講因印度印度尼西亞無爪哇麵的呀。哦。嗰是人叫青糊是哦，青糊是爪哇麵哦，是我食 confuse 咯。無青糊是馬斯木。成日咱講福建麵得咯，福建麵。啥物啥物？這是特別講咩？哦。無，成日咱講福建麵就無福建麵嘛，這。蝦麵。欸，無中國嗱嚇講。最最愛食，最最愛食巴東的巴東的的薄餅啦。啊，我愛我愛我愛。哇！哇！我我捌成我成是捌食過一道呢。巴東我不知道對我欲去啊。哇，真正好食咯！欸，我欲帶我欲帶 film crew 去啊！我看我袂當，因為我家己翕來講下，我家己袂通 enjoy。特別啊，你去啊落雨的時啊，Padang Brown 真正垃圾的啊，落雨的時。嗯。就是叫我，淡仔就叫我。欸，我共你講啊，Padang Brown 你去啊，你特別食伊伊來啦。伊用豆腐，用豆腐哈。用豆腐是特別愛食的。哦。我共你講一個故事啊，Padang Brown 啊，伊後尾嘛是有啥個咧，彼个 brick 的咧啥 grill 呢咯。我頂擺我去到我的我的姊啊，我人欲去打包轉啊，我佇等伊做的時，我的姊 suddenly became very excited 講，貓鼠貓鼠貓鼠，貓鼠會大隻像個貓按呢喲。哇！我兩人著青驚，伊個人伊個人上我講，你厝無貓鼠的啊？你啦，敢若無插啊，敢若攏兩人講啦。欸，伊後邊 actually 啊，你你若是袂，you want to go hygienic place, Padang Brown is not the place to go to. 咱咱垃圾隻垃圾杯嘛，前幾隻目睭拖雷。對，欸，你人看，你你人看，你人看 jagung jagung 按呢感覺一個，你看，你人知這是啥物無？等陣，等陣。啥物來？蝦餅。蝦餅，哦，這是。哦，薄餅，新加坡薄餅，新加坡薄餅。薄餅。是啦，擺啲是哦。哈哈，對對。擺啲，擺啲。我擺啲啊！啊，因為搞伊家己做的啊，你看。哇，so nice！咱佇做啉茶呢。啊，啉茶啊，食食食 lunch 啊，啥物件？欸，攏攏攏大幾日，攏大餅，按呢濟物件食。嘛是咱咱食 breakfast 真正真正晚呢，我我我11點到這邊，伊人伊人猶未醒過啊。嚇！哦，了我我我啉茶甲遮戇了，伊人慢慢落來啦，伊人 baru 較醒，了伊人食 breakfast 咯。哦，等下當然 baru 較去煮啦，lunch 啊。啊，他們食 lunch 較晚淡薄啦，這邊差不多啊，他那3點半了。了了，你了你人你今暝有轉啊？是嘛在個走？我我今日就欲轉，嘛在我就欲去去做工。哦，對，唱歌。哇！了，OK，咱會啊，頭先講咩？頭先去新加坡薄餅啊。清去食目睭痛。哦，無無無嚇著，我會這咱阿舅聽講新加坡的問，問攏知做咩事叫做巴生無叫做青魚哦？做咩事巴生無叫青魚？哦，有。唔知喎。青魚是唐人的嘛？巴生無是印度尼西亞的嘛？你諗唐人我按怎會翻譯做青魚咧？按怎叫青魚呢？知哦，阿龍知哦。唔知。青魚 because 係喺個提內面咗。海提啊？啊，係喺提內面咗。誒叫青提好啦嘛，叫青魚做咩？唔知咧，唔知叫做。哎呦，哎呦，最最講，你無無無多零嘅，你係魚仔餅。 Hello，我喙夾帶是第件啊。嗯。欸，我嗰時較食咩？除了魚仔餅，我嗰時較食咧咧蠔椒餅，攏知哦。對。蠔椒餅啊，攏攏少年攏唔知啊。蠔椒餅我細漢時叫 bra biscuit。 bra biscuit。啥物啦？伊是這個嚇，啊啊青子是毋是這個魚仔啊？是 bra。唔是唔是魚仔，是食啊乾的呢。啊，按呢啦嚇，這個嚇。係你係你是叫魚仔餅，無你蠔椒餅個另外蠔椒餅伊若沒有土豆，伊較扁淡薄的，扁扁長長大大塊，有殼有殼有殼呢。哈哈哈哈哈！哈。你鹹啲鹹啲啊！哇，煎雞啊，這是不拉煎雞哈？無，佢哋是 NG 雞面。哦，NG 雞面摻蝦餅咯。哦，個蝦餅內面呢？來，個蝦餅係。誒，呢個。伊 sauce 咯。飲食節目是喎。係啦。飲食節目 OK 啦。這是。喲。 NG 雞面 sauce，NG 雞面 sauce。喲，你是阿莫豆油的曉？哈，阿莫豆油。喲，喲喲，是的。哦，這是個。你避袂掉的啦，你避袂掉的。欸，我捌我無插啊，我捌到尾去，我捌是去研究，我是報街去揣只講啊。我攏幾人我變安尼一个物件食。我我一下口就四個人啊嘛，我內囝，我佮我翁，了閣英國中，我五個差唔多。加個紅包。個，加個翁還袂轉來過。哦。喲，是的啊！喲，我是較食彼個咯，你上個厝餅姆有的嗎？彼個番椒啊，彼個番椒醬係阿莫阿莫豆油的。阿莫豆油。記記得我日食一個人咯，記食一個人哦，南沙，南沙有南沙有啲。南沙是去去嘅咩？到底做呢個？係嘛？啊，無你個舊年嚇。我佇 Frankfurt 過來，我馬路邊白啊，我仲未知阿 John 哦，對去哦，愛食三個月物件。係啦。我是佇 Frankfurt 我愛死。你想食咩？想食咩？白飯啊，愛食白飯。他食咩？阿飯啊？雜菜飯。啊，雜。我食雜菜飯。欸，你是毋是？你是毋是 miss 啊？你成日到底馬來西亞你無愛插的物件，你 miss 你淡薄細細項的物件喎。我閣看病哦，我閣 flu 一個，就到彼邊㗎。啊！我直直揣彼種人食哦，看著彼個肉條啊了仙去哦。啊啦！食肉條爾。我的天啊！八條大大條呀，Germany。啊！John John，你講的是毋是這個有淡薄落落的這牛魚餅？古來杜米 salmon。哇！巴魯個杜米呢？等陣，等陣啊！Coriander 呢？Coriander 搭搭面整咩係啲？這得了。哪個咱過去？哈哈，對對，摩托輪對。你名來報一下。哦，你是嗰隻牛魚啊？牛魚餅，毋是胡椒餅。有一種胡椒餅咧，係白白的。啊，有有。裝在。毋是這個啦，毋是這個啦，我知講這有淡薄落落的。 maybe 是這個啊，特別有想土豆啊，是 almond 啊，啥物的。我裝在胡椒餅啥物？胡椒餅，起手。胡椒餅。胡椒餅。落落就冇嘅，無人知啊！哎喲死咯咯，失傳呢呢物件。阿龍，伊是有有兩個 colour 的時候，伊是哈，伊 ring 哈 spiral ring ring 的。 One light and one darker brown 哈，對對對對對。哦。然後伊落落的，落落下，我們就係胡椒餅。落，哎喲，阿龍你知哦，阿龍你知胡椒餅啊？毋知。死啊！就罷啦。擼就罷了。 John 啊 John，嚇，這就叫。你有想到食啊煎地粿哦？有有有有，我寫了平平，我咪厝嗰邊煎地粿。 OK。嗯。我有啊，我想到了紅豆湯。哦。哈，土豆湯，土豆湯，嗰一個，哇，彼個好了，一條一條甜甜。講糖啊，哦無土豆湯，一條一條一條。講糖，講糖毋是土豆湯啊！你啊，多數卡人叫豆棒，食豆棒啊！豆棒，我毋捌聽過叫豆棒。豆花，叫豆棒啊，好了，彼個。豆花。豆花。啊，烏糖嘅豆花呀，就冇驚味呀。愛燒燒嘅啊啊。嗯。喲，一個是行goreng pisang goreng pisang。啊。啊，goreng cempedak 啊。增加增加懷疑。goreng 掌櫃哦。啊。啊，白掌櫃啦，無通食啦，精。講老爛啦。哎喲。 OK 啊，會燒打啦。轉講到白掌櫃啊，我這邊看那賣啊，大大粒的啊。啊。啊個，伊這個是有四塊，無有哦，有六塊哈呐嚇。啊。我都賣箍半了。哇！吼，咱大地上啊，你講伊伊的內面都還未折遐時，應該是有差不多一尺啊呐。哦，我一下分呢，嚇，一下分啊！一尺的內面都一折遐嘛是。啊，彼個我諗叫做戲餅卡，一班掌櫃。啊，對對，我都賣規大地，我都賣箍半了咯。我咧班機，哇，反正我去吉打了我。我這邊甘榜的，無辦食。我甘榜無辦食，佮食幾使。欸，確定咱講甘榜的話題嗎？確定，到底來啊？啊，嚇，會使會使。嗯，欸，我我無講，我我想啊，哎喲，若是講人最最是，我我對去時，若是講人會會最最 organize 成多呢，吼，咱隨一頂巴士，邊咧福建巴士吼，咱去啊，哒哒哒，無相位無相位咧 stop 我去食吼，愛最最愛，咱到底邊咧位咧？生格生格啊！咱咱你想法就爽咧，imagine 咱隨一頂巴士，because 咱其實七條路萬山派白車嘛，咱隨一頂巴士吼，咱規陣人啊二三十間了，了 maybe maybe 咱去到彼邊一幫人，你予人規20分鐘啊半點鐘下，咱去彼邊，咱去買物件啦，食食食食食啊，去去巴士，咱閣再去另外一個 station 咧，毋知有俗哦。對，我喂，John 啊！你只跟他坐到大去巴士呢，跑到跑到去到被被巴士人做啊！咱欲坐一巴一巴士都欲有 toilet 的。啊，阿 Johnny 愛放 hotel 的。對，你 stop 我特地 Bukit Jambul hotel 而已。咱欲看啦，咱看咱 toilet station 是佗落？咱 toilet station 啊，咱無相的是，咱到底愛淡的是 toilet station 是佗落？然後咱直直直下去放屎放屎，佢自己無相有去放屎呢。欸，俗咯！若是我，若是我到檳城啦，我就去 organize 個多咯。我 organize 啊，我 join。我 join。我我共我共無毛白講滿，無毛白講滿興趣。伊啊。欸，無毛白講伊講去咩？欲伊欲來 join 嘛？join 無來啊。啊，無來。伊講伊去掉，毋知去掉伊個 cousin 特別伊特別等過啊幾個先個來，驚那。你想食發粿？我 about start about to start 你去講鬼。欸，等陣 OK，等等，你好，你介紹我一味一味菜介紹，咱我就 end 了。你去舉 camera 介紹我特特味菜。當機嘛。嚇。啊，未出了個菜。我叫英國中來共人 introduce 嚇，你舉你做 cameraman。 cameraman 來。頭一人接我。這個是三三包咩？三包belacan。啊，這是三包belacan。這個是。這我毋知啥物來。這個是什麼？的的的的。哦，kerabu。 kerabu。啊，像個 kerabu 呢。你他媽的！這個是。欸，等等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 等，應該對，內面啥物講話啦？內面 kerabu 有葱頭、葱頭，有吧？有吧？閣有，嗯。這我毋知啥物來。毋知哦。來啦。 So interesting 啊，your show very good。毋知 this one don't know 講話，that one don't know 講話。這是阿扎話，彼個是 NGK 邊，了閣閣有別項個伊人無舉入過咯。去去去真係我看啊，come 去。我就欲行。行啦，喲，你卡是使來行嘛？啊，放茶，放茶。哦，哎呦！啊，招茶講錯，我講錯。招茶，我有錢。誒，招茶佮萬光茶毋是像的咩？是喏，對我來講是像的。像的。這是叉糕。叉糕，你咧？來。 OK，來來，去看。愛小卡吹，是小卡吹。我咪笑蛋啦，咪看你誒，你 food 嘅了 review。我頂個阿一個阿溫啲。補點咩？補咩？燒啊！你紅菇呢？紅菇。一亂啊！用啥物？紅菇的豆沙好啊啦。你攏今仔食袂了個，玩過去哦。紅菇，紅菇，你開起來予我看紅菇會使哦？還是紅菇開會歹去？食了關的菇了。開爆炸。阿 John 係咩事？你紅菇，予我看你紅菇。誒，南西。你是紅菇的料啊？紅菇的料。紅菇啊，這個這個料。紅菇啊，其他咩？就是紅菇啊，哦，紅菇啊，未做過。有牛奶咧，有牛奶哦。牛奶，牛奶打平了，牛奶牛奶是伊個雞牛啊糊的牛奶爾，這是就糊茶。然後這個你看伊下，種啥物來？看伊下那大尾。哇！哇！欸，加工啊，加工。你 connection 無嘅？加工對。那臭豆。臭豆。哦，無不帶。無不帶咯，臭豆白臭豆，OK。臭豆白嘅記。啊，這是大臭豆白細臭豆，OK。胖無？大大臭豆白，這個細臭豆。你 color 個 match 哦，你 color。嚇？你 color 個 match。你啥？車車。這個臭豆了，這啊，這臭豆是馬來西亞過來的喲。哦，這個這個我這家己人到馬來西亞把你寄過來了，啊，這個 UK 寄來這邊予伊。哦。你飛機來。卡斯無了咩？嗱嗱，快啲，快啲。哦。哇，不帶。加工對哦，加工。加工啊，加工嗰啲呢啲呢啲物件。無我我共加工講，我我予伊我予伊 advance notice 啊，特別我去到時，我特別食按呢大 feast 本，我去時捌到。有兩人，係兩人過來個來咯，我請人啦。特別特別特別著加工煮啊！你來的時候啊，伊請特別你來煮。哈！我欲食，我欲咧做，我欲咧食啊！你冇再教哦。我無按呢快啦，我無我無我無講笑的，我去到我若是去英倫咧，我是特別 contact 你啊，你特別啊，我去你厝時特別。你使來這邊住嗎？會使會使會使，我來但是食到我爆炸。嗱，這是英國中的尻川，毋是英國中的咕咕鳥。 John 啊，你 John 啊，你定著暑假才講嘅真經嘅，因為真經，按呢大間嘅啊，兩三個房間本嚟做嘅啊。哦，好好好好。好啦，你你內邊啲真經閣有電視機嘅啊。哦。哇，你爽嘅。好啦。好啦好啦，小蛋啦，感謝咱啊，教我咱予阮看咱啊，會煮的這家公煮的會大隻，煮人的煮好料，予我咱看見，予酸角看見。我頂酸角。了了，我欲介介紹我咱的大嘉賓，特別嘉賓咧，這禮拜咧就是啊啊，頭頭食婆咯，了是正老酸角。了白飯英國中布拉贊雞臭豆佮加工，就佇英國位，了閣阿龍，了閣有啊英。阿哥唱邊阿哥，等下 breaking news breaking news。得啦。啊正。啊這啥物？這個這啥物？阿澤阿澤阿澤。哦，我愛。喲，欸，大媽佮阿澤你無相的阿澤啦，大媽另外一個。脆脆的土頭。大媽你阿澤無相的啊？這是個，這是個一韓國啊？這是嗰隻，哈哈哈哈！未了未了嘛？這是哦，這是杜卡杜卡。空杜卡。哇，錯。哇，咩？這是空空啊？杜卡。空杜卡。人家紅白你看的嘛？哦。OK，好了，แล้วแล้ว個頭先講摩托輪咯，到啲摩托輪，แล้ว個有啊，到啲 Zurich 誒南西安家囝，แล้ว個有淡仔走去了，雲南的朋友啊叫做邦誒，แล้ว個有青子咯，青子加處長。感謝各位聽眾收聽。下禮拜一人欲倒轉來檳城福建，當然哦，就啲人是老挪不得了啊！你若是你到佇，你若是到佇 YouTube 會收聽著咧，當今咧我錄一隻節目的時，另外一個特別來時，我就開一個新的link 過來哈，你若是攏欲 join 的人咧，攏就欲去我人的檳城福建 Google Plus 的 page 會 join。了閣有報告我啊9月的時對檳城話8月啦，Merdeka 是 actually Merdeka Day 是對檳城。 Merdeka！Merdeka 是對檳城8月30號到檳城，咱若是最最尾來飛機場揣我咧，特別講 Merdeka，了是了是啊，係啦，了是到 Merdeka Merdeka 愛你買啊冇冇冇冇冇冇，了到了到有我是到佇 KL 是9月幾號哈？9月7號到佇 KL Mid Valley 的時候，拄人攏特別對我的這 website 還是這 Twitter 還是 Facebook 位，我到他們報告。了個9月21號咧是啊啊，這個傳湖甲啊到 organize gathering，啊毋知幾時個啦，樣 organize 我甲報告到時。然後 maybe 咧，若是咱揣著彼個啊生日，毋是揣著彼個。多的時啊，多 group 啊，帶來多 bus 去食的 group，我甲甲到時甲 announce 下。感謝各位聽眾的收聽啦，下禮拜閣來再見過，拜拜。各位聽眾講拜拜。拜拜。拜。